สวัสดีครับพี่น้อง เฮ้ มาเบิ่งอะไรกันพี่น้อง บ่าวต้อมกับสาวลุง พาของสวยๆ งามๆ มาให้พี่น้องเบิ่งอีกแล้ว วันนี้ก็เหมือนเดิมครับพี่น้อง เข้าป่าหาอยู่หากินคือเก่าพี่น้องเอ้ย เพิ่มเติมคือ พบเห็ดปวก เฮ้ย บ่แม่นเห็ดปวกเนาะสาวลุง นู่นสาวลุง สวัสดีจ้า เห็ดอะไรสาวลุง บ่แม่นเห็ดปวกเนาะ เพิ่นพี่น้อง เพิ่นเว้าบ่ออกเลยพี่น้องนู่นน่ะ มันหลาย มันหลาย เพิ่นเว้าบ่ออกเลย เห็ดโคนหลวง เห็นบ่ เห็ดโคนหลวงพี่น้อง เห็ดโคนหลวง เห็ดหลายเลยเนาะบ่าวต้อมเนาะ หลายคักขนาดพี่น้องรอบนี้ เห็ดหลายจนเว้าบ่ออก เว้าบ่ถืกเลยมื้อนี้ นี่หลายคักขนาดนะพี่น้องนี่ เบิ่ง เข้ามาแล้วอย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อม All New Channel เลยนะครับพี่น้อง คอมเมนต์มาบอกเลยนะพี่น้องนะ มีอะไร ขุดเลยเนาะบ่าวต้อมเนาะ ขุดเลยจ้าสาวลุง เอ้า ลื่น ฝนก็ตกพี่น้อง หลายขนาดเลยนี่ ฟ้าร้องอยู่พี่น้องเอ้ย เดี๋ยวบ่าวต้อมกับสาวลุงเฝ้าขุดดีกว่า ไปเบิ่งสาวลุง ให้สาวลุงขุด เบิ่งสาวลุงขุดเด้อพี่น้อง เนี่ยครับ พี่น้องเพิ่นคอมเมนต์มาเนาะว่า เนี่ยก็ขุดจักหน่อยบ่ละโยกโยกเพิ่นว่าเนาะ ขุดจักหน่อยแล้วให้โยกโยก มันโยกบ่ออกเลยพี่น้อง มัน ดินมันเหนียว เบิ่งเด้อ สาวลุงสิลองเบิ่ง มันเป็นดินเหนียวพี่น้องเอ้ย หักแล้ว โยกบ่ได้แล้ว บ่าวต้อม บ่ทันโยกเลย หักแล้วพี่น้อง ได้แล้วนี่พี่น้อง หักแล้ว หักแล้ว เมื่อนี้บ่าวต้อม ยังบ่ขึ้นซ้ำ หักบ่สาวลุง หักแล้วเด้ อันนี้ หลายคักขนาดนะพี่น้อง เบิ่งบ่าวต้อม เห็นออกหลาย จนเว้าบ่ถืกพี่น้องเอ้ย เบิ่งหน่อย เว้าบ่ถืกเลย เห็ดโคนหลวงจ้า บ่าวต้อม นั่นนะ โอ้ย มันบ่ได้ถ่ายโยกด้วยเนี่ย บ่ต้องถ่ายโลด โยกโลด วันนี้บ่าวต้อมพูดบ่ท่องบ่ถืกเลยมื้อนี้ นานๆ ได้พบเห็ด พบเห็ดปวกหลาย อ้าว เบิ่งพี่น้อง เบิ่งสาวลุง เบิ่งดอกใหญ่ๆ เลยพี่น้องนี่ ดอกงามๆ เลยพี่น้อง ดอกงามๆ เนาะ ดอกกำลังงามเลย ว่างเว้นจากการทำงานพี่น้องเอ้ย เลิกงานตัดปาล์มเสร็จก็ ดินเหนียวพี่น้อง มัน พาสาวลุงเข้าป่าหาอยู่หากินคือเก่าพี่น้อง หาสิโยกบ่ได้ดอก สาวลุงว่าดินเหนียวโยกบ่ได้ว่างั้นนะ ตัวไหนโยกได้ก็โยกเนาะสาวลุง ตัวไหนโยกบ่ได้ก็ขุดเอา เอา แม่นแล้วบ่าวต้อม เห็นบ่ อันน่ะสาวลุงขุดนั่นน่ะพี่น้อง เบิ่งดูดินเหนียว โอ้ย บ่าวต้อม ยับไปพุ้น ถ่ายพี่น้องมึงรถหลายส่ำใดพุ้นน่ะ เบิ่งเด้อพี่น้อง หลายอยู่บ่ เบิ่งไปกับบ่าวต้อมเด้อ ที่ว่าบ่ถืกนี่เป็นจังได๋ เบิ่งดู หลายอยู่บ่นี่ หลายอยู่บ่ ตำหน้าตำหลังอยู่เด้อ เว้าตำหน้าตำหลังอยู่ จักเห็ดปวกเห็ดโคนอยู่บ่นี่ เบิ่งพี่น้อง เบิ่งพี่ ดอกสวยๆ งามๆ พี่ มันโผล่บ่สาวลุง บ่โผล่ เหนียวนะพี่น้องเอ้ย เหนียวกว่าเมื่อก่อนเนาะ บ่าวต้อม เหนียว ดอกสวยๆ งั้นเลยนะพี่น้องเอ้ย งามก่อนวันที่ 27 เนาะ บ่าวต้อมเนาะ ครับ โยกบ่ได้แล้วจ้ะพี่น้อง เพราะว่าดินเหนียวจ้ะ โทษนะ ดินมันเหนียว โทษนะ คลิปก่อนเมื่อวันที่ 27 ได้บ่หลายพี่น้องเอ้ย ได้ประมาณจักโลนี่แหละพี่น้อง โลกว่านี่แหละจ้ะ โลกว่านี่แหละ พอดี ประมาณนั้นแหละ แกงปันสู่ลูกสู่เต้ากินเนาะ บ่าวต้อมเนาะ แกงปันลูกกิน แกงใส่หน่อไม้ คักขนาดนะพี่น้องเอ้ย แกงใส่หน่อไม้นี่ ใส่บวบหอมนี่ ใส่จิร่อนำแน่ โอ้ แฮงคักพี่น้องเอ้ย ใส่จิร่อนำนี่ เหนียวหน่อยบ่าวต้อมเอ้ย ดินเหนียวบ่สาวลุง ดินเหนียว ดินเหนียว อ้าว ปลักนี่ สาวลุงเขียบดังปลักเลย เหนียว ขุด โอ้ย เหนียวขนาดเลยพุ่นนะ ลงมาดินเหนียวคักขนาดตรงนั้นพี่น้อง เหนียวขนาดบ่ต้องเลยพุ่น โยกบ่ได้แล้วพี่น้องเอ้ยน่ะ ได้แต่หัวเลยตัวนี้ ได้แต่หัวบ่สาวลุง ได้แต่หัวเลย ภาพก็ออกจะสั่นสักนิดๆ นะพี่น้อง ไม้กันสั่นมันเสีย บ่ต้อง ไม่ทันได้ซื้อใหม่เลย ยังไม่มีเวลาว่างเลยพี่น้อง ขาบ่แข็งก็เห็ดปวกหัวดำมันแล้วว่าจ้ะ อันนี้ขาโป่งกลาง สาวลุงหอบเลยพี่น้องเอ้ย ดินเหนียว เจอดินเหนียวมื้อนี้ บ่าวต้อมบอกแล้ว มีดจิ้มเลย สาวลุงว่า โอ้ย เสียดายมันบ่าวต้อมมื้อนะ บ่ได้ลากมันว่างั้นนะ บ่าวต้อมก็เลยให้สาวลุงขุดซะ ดอกสวยพี่น้อง ดอกกำลังอวบๆ เลย ขาหักไหมบ่าวต้อมเอ้ย ขาหักไหมแล้วบ่ ขาหักไหม อ่ะเด้ บ่าวต้อมว่าบอกแล้ว เอามีดจิ้มโลดสาวลุงเอ้ย ดอกสวยๆ งามๆ กันพี่น้อง บ่าวต้อมเจอพูดบ่ถืกเมื่อกี้นี่ พูดตำหน้าตำหลังเลย ฝนก็สิตก โอ้ พี่น้อง ฝนก็สิตกพี่น้องเอ้ย ฟ้าครึ้มครึ้มเลย เอาที่เอาได้สาวลุง ฝนก็สิตกเนาะ ฝนจะตกแล้ว ดอกกำลังงามเลย สาวลุงถอดให้พี่น้องดูสักดอกดู ถอนบ่ได้จ้ะพี่น้อง ถอดบ่ได้บ่ ถอดบ่ได้จ้ะ เพราะมันเป็นดินเหนียว ลองแล้ว สาวลุงลองสองสามดอกแล้วเมื่อกี้นี่ บ่ได้ ดินมันเหนียวจัดเนาะสาวลุงเนาะ ดินเหนียว ดินเหนียว เดี๋ยวลองมันก่อนเด้อ ดอกนี้เด้อ ได้บ่ต้อม ได้บ่ ได้ แต่บ่ยาวเนาะ บ่ยาว พอดี สั้น ๆ ของเมื่อก่อนนั้นยาวอยู่พี่น้อง ได้บ่สาวลุง แน่ ได้ส่ำนี้แล้วบ่ต้อม พอแล้วส่ำนั้นนะ แต่บ่าวต้อมนะ เสร็จตั้งนานแล้วสาวลุง ฝนก็สิมาพี่น้องเอ้ย บาดนี้ ฝนกำลังมาพี่น้อง มืดตึ๊บมาแล้ว กรอบขนาดเลย สองสามดอกบ่สาวลุง สงสัยหนูกินบ่บ่าวต้อม เหลือส่ำนี้ หนูกิน อันนี้ อ้าว ปวกกินพี่น้อง เป็นโกนข้างในเลย ดีดิ ดีดิ เบิ่งดอกพี่ ดอกสวยบ่ สวยเลยเนาะสาวลุง เบิ่งดอกไง งามเลยบ่าวต้อม บ่าวต้อมเป็นหวัดบ่ บ่าวต้อมเนี่ย ตากฝนหลายมื้อแล้ว เฮ็ดงานตากฝนติ เออ ขอโทษขออภัยเด้อพี่น้องเด้อ บ่าวต้อมสงสัยจะเป็นหวัดแล้วแหละ เสียงก็เปลี่ยนแล้วดิ สุขภาพร่างกายเริ่มแย่พี่น้องเอ้ย ช่วงนี้ทำงานผ่าฝน ฝนตกนะบ่าวต้อมอะ ตก บ่าวต้อมเป็นหวัดแล้ว อย่าขุดไปเถอะพี่น้อง กำลังขุดต่อเรื่อยๆ สาวลุงขุดต่อเรื่อยๆ พี่น้องเอ้ย ดอกใหญ่สาวลุง อ้าว แม่นหยังสาวลุง ขาออกแล้ว ขาหักแล้วบ่ต้องเลย บ่เป็นหยัง เอากบไว้ กบไว้ กบไว้ เออ นั่นแหละ นั่นแหละ สาวลุง สาวลุงอยากขุดเด้ บ่าวต้อมทำเสียมให้ใหม่เด้ อยากลองเสียมใหม่ว่างั้นนะ บ่ได้ หักอีกแล้ว บ่ได้ บ่ได้ เอาเท่าที่เอาได้พอสาวลุง ฝนมาแล้วเนาะ ฝนมาแล้ว บ่าวต้อมยิ่งเป็นหวัดอยู่ สองดอกคู่เลยสาวลุง ซ้ำเหนียวขนาดเลยบ่าวต้อมเอ้ย บ่าวต้อมเป็นหวัดยังไง บ่าวต้อมก็ต้องออกมาทำคลิปให้พี่น้องดูให้ได้ ขาสั่นเนาะตอนนี้ โอ้ย ดอกสวยๆ อวบๆ พี่น้องเอ้ย สาวลุงดึง แหม เสียดายหน่อยเนาะสาวลุงเนาะ บ่าวต้อม เอ๊ะ โอ้ย แม่นหยังสาวลุง เป็นหยัง หนามทิ่ม ตำหนาม เอ้ย ไม่ใช่ หนามตำ คือกันนั่นแหละพี่น้อง จะตำหนามหรือหนามตำอ่ะ เอ้ย บ่าวต้อมพูดบ่เถิงมื้อนี้ พูดกลับหน้ากลับหลัง กลับหลังกลับหน้าอยู่ เบลอบ่บ่าวต้อม เบลอแล้ว กลับไปต้องไปหายากินซะหน่อยแล้ว สวยเลยสาวลุง ดอกนี้ ค่อยๆ สาวลุง ค่อยๆ ดังกวบนึงเมื่อกี้นี่ สวยนะพี่น้อง สวย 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 เบิ่งสาวลุงขุดเป็นตาม่วนเนาะ แต่บ่าวต้อมดูแล้วบ่ม่วนปานใด ดินเหนียวหนึบเลยพี่น้องเอ้ย ดอกงามขนาดนั้นเนาะสาวลุงเนาะ งาม ดอกใหญ่ด้วย บักใหญ่เลยนะ เบิ่งพี่น้อง เบิ่ง เบิ่ง ขุดยากขนาดนั้นเนี่ย ขุดยาก ดินมันเหนียว ก็สิว่าขุดยาก ฝนมันจะตก มันจะไปเนาะ สาวลุงรีบเลย รีบขุดเลย ฝนมาแล้วพี่น้อง ยุงก็เยอะพี่น้องเอ้ย อยู่ในปาล์มเล็ก อะไรแวบๆ ผ่านหน้าเราไปพี่น้อง นะเบิ่งดูได้หลายแล้วบ่สาวลุง ได้หลายเลยจ้า โอ้ ได้หลายอยู่ได้พี่น้อง มื้อนี้ ตะกร้าหมานของเราคือเก่า เบิ่ง เบิ่ง เบิ่งพี่ ครึ่งตะกร้าแล้ว ได้สาวลุง ออกมาแล้วบ่ ดอกใหญ่ ได้แค่นี้เลยพี่น้อง สุดความสามารถแล้วจ้ะ ขุดว่าสิขุดเอาขาเนาะ บ่าวต้อม สุดความสามารถแล้ว ฝนก็พัดสิมาอีก ฝนก็จะตก การกลุกเห็นไหม เสียง ได้สำหรับเอาสำคัญบ่าวต้อม ได้สำหรับ เอาอยู่ เบิ่งพี่น้อง เบิ่งสาวลุง มาโล เรามาช่วยเป็นกำลังใจให้สาวลุงขุดต่อไปพี่น้อง ดอกสวยๆ วางไว้ก่อนสาวลุง เดี๋ยวค่อยเก็บใส่ตะกร้าทีเดียว สาวลุงหอบแล้วพี่น้องเอ้ย ดอกใหญ่ให้พี่น้อง ดอกสวยๆ อวบๆ ขาวๆ น่าได้อยู่พี่น้อง วันนี้สักโลครึ่ง 2 โลมั้งเนาะพี่ เนาะสาวลุงเนาะ ได้ไหม ขุดแล้วบ่ได้จะจังฮู้บ่าวต้อม น่าจะขุดแล้วได้จังฮู้ บ่าวต้อมว่าสัก 3 โลพู้นแหล้ว รวมขี้ดินนำได้ นี่สาวลุง ดอกสวยๆ อ้าว บาดเดียวขาดเลยพี่น้อง เสียมมันคมเด้ บ่าวต้อมทำเสียมใหม่ ทำเสียมไว้ขุดจิล่อ แต่ก็บ่ได้ไปขุดจ้ะพี่น้อง ช่วงนี้บ่าวต้อมเฮ็ดงาน เดี๋ยวรอว่างๆ ก่อน ค่อยชวนสาวลุงไปขุดจิล่อ มีเนี่ยสาวลุง มีอีกเนี่ย ดินมันเหนียวเด้ ขุดยากเด้ มา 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 มาพี่น้อง มาเป็นกำลังใจให้สาวลุงขุด เห็ดบ่ เห็ดหน่อยแล้วพี่น้อง เข้ามาเติมใจให้เต็มหน่อยสิ เอาไปบ่ต้อม ดอกสวยขนาดเนาะสาวลุงเนาะ สวยเลย สองดอกคู่เลยแล้วนี่ โอ้ย ส่ำนี้จ้ะพี่น้องค่ะ สาวลุงหอบแล้ว ฝนมาจ้ะ ฝนมา มืดตึ๊บเลยฝน มืดตึ๊บแล้ว เอาเท่าที่เอาได้เนาะสาวลุง จ้า ยังไม่หมดนะพี่น้อง เบิ่งกันต่อพี่น้อง เบิ่งกันต่อ ช่วยกันลุ้นต่อพี่น้อง ว่าเราจะขุดเสร็จก่อน หรือฝนตกก่อน เรามาลุ้นกันพี่น้อง ฝนก็หึมๆ มาแล้ว ฝนก็หึมๆ อยู่ อยู่ภาคใต้เนี่ยฝนตก ฝนดีพี่น้อง ฝนตกดุเนาะป้าต้อม สวยอยู่พี่น้องนี่ นี่ พอได้อยู่วันนี้พี่น้อง พอได้อยู่ได้กินเนาะพี่น้องเนาะ พอได้อยู่ได้กิน ใส่อันนี้อยากสั่นหองนะนะ ต้องจับด้วยตัวเอง โอ้ย มดก็พอมดพี่น้องเอ้ย หลายนะป้าต้อม มดคันก็หลาย หินก็หลาย ยุงก็หลายพี่น้อง ค่ำแล้วเด้เนาะ ค่ำแล้ว มืดแล้ว วันนี้เฮ็ดงานค่ำ ไปพี่น้อง วันนี้ก็ลาไปก่อนนะพี่น้อง เข้ามาแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อม ออลนิว แชนแนล เลยนะครับพี่น้อง ผิดพลาดประการใดขออภัยนะครับ วันนี้สวัสดีครับ สวัสดีจ้าพี่น้อง รอชมคลิปหน้านะพี่น้อง รอชมคลิปต่อไปครับผม